أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى الذي باركنا حوله لنريه من آياتنا إنه هو السميع البصير. সৌদি আরব থাকিয়া? জি। আপনারে থুড়া হাদিয়া ফাটাইয়া দিছইন, থুড়া টেকা ফাটাইয়া দিছইন। জি। অগুন লইয়া আইজ আপনার বাড়িত আইছি আমরা, বরাক কণ্ঠত ফাটাইয়া দিছলা, বুঝছইন? জি। তে এখন হাদিয়া পয়লা নিতায় কিনা, তান তানরে থুড়া পড়া হুনাইলতায়। পড়া হুনাইলে। মাশাআল্লাহ, মাশাআল্লাহ। আগে পড়া অই যাউক, বাদে হাদিয়া দিমু না? জি। মাশাআল্লাহ। তিলাওয়াত করইন। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى الذي باركنا حوله لنريه من آياتنا إنه هو السميع البصير. وآتينا موسى الكتاب وجعلناه هدى لبني إسرائيل ألا تتخذوا من دوني وكيلا. ذرية من حملنا مع نوح إنه كان عبدا شكورا. وقضينا إلى بني إسرائيل في الكتاب لتفسدن في الأرض مرتين أو لتعلن علوا كبيرا. فإذا جاء وعد أولاهما بعثنا عليكم عبادا لنا أولي بأس شديد فجاسوا خلال الديار وكان وعدا مفعولا. صدق الله العظيم. মাশাআল্লাহ, মাশাআল্লাহ। আপনার ই পড়া মানে কোরআন শরীফ ইখান মুখস্থ করতে গিয়া, জি, কে কে সাহায্য করছইন? জি, এক নম্বরে তো মা বাবা, আর আমি তো বেশ মাদ্রাসাত যাইতে পারছি না, উজু করাও আমার লাগি কষ্ট। আর আমি বেশিরভাগ মোবাইলো, ফোনো পড়া কইছি, আর মোবাইলো পড়ছি, আর মোবাইলো আমারে যেইন দিছইন তাইন। ও, হুজুরে আর প্রথমে মা বাবায়। জি। তো যেন যখন কোরআন শরীফ ইখান মুখস্থ করতায় বা হাফিজ অইতায়, জি, ই চিন্তা আখতা আইলো কান থাকি? চিন্তা তো আল্লায় দিছে। না, আখতা কিলা শুরু করলায় যে আমি হাফিজ সাব অইযিতাম? হাফিজ সাব অইতাম তো মসজিদো পড়িলাম, হুজুরে পড়াইছইন, পড়াইয়া তো হুজুরে আমার লাইন বুঝিয়া তাইন আমারে মুখস্থ করাত ধরাইছইন। হুজুরে বুঝছইন যে আপনে পারবা মুখস্থ করতা? জি। ও কইছইন মানে আপনে মুখস্থ করা শুরু করউক্কা? জি। ও শুরু করছো? জি। মাশাআল্লাহ, মাশাআল্লাহ। তেউ কতদিন লাগলো টোটাল? 2.5 মাস লাগছে। 2.5 মাস? জি। 2.5 মাসে আপনে কোরআন শরীফ মুখস্থ করছইন? জি। দেওরা দিলাইছইন নি? জি না। দেওরা বাকি রইছে? জি। আচ্ছা, বর্তমানে দেওরা দিতরা? জি। তে ও মাদ্রাসাতো দেওরা দেরাইন? জি। আপনার উস্তাদর নাম কিতা? হাফিজ মুশাররফ হোসেন। আর আপনার মাদ্রাসার নাম? পূর্ব টাঙ্গিবাড়ি হাফিজিয়া মাদ্রাসা। ঠিক আছে। আপনার যেন তিলাওয়াত করইন যেন, আপনে মনে করইন কত সময় তিলাওয়াত করলে আপনার হেরান লাগে? তিলাওয়াত করলে অত বেশ হেরান লাগে না, মানে। গফ করলে হেরান লাগে নি? জি না, তিলাওয়াত 3-4 পারা পড়ার পরে, একটা 3-4 পারা পড়ার পরে কিছু হেরান লাগে। আচ্ছা, মাঝে মাঝে, আসসালাম। মাঝে মাঝে যে আপনে তিলাওয়াত তো আখতা বুঝা যায়, অনো কিতা একটা সাউন্ড করে। জি। হ্যাঁ? জি। মানে ইটা কিতা বুঝা যায়, মানে বুকুর জাম জাম? জি না, ইটা পরিষ্কার? জি। কোনো অসুবিধা নাই? জি না। কোনো কষ্ট হয় না? জি না। আচ্ছা, তো এখন পর্যন্ত আপনার গিয়া দেখাত কত মানুষ আইলা? আমরা বরাক কণ্ঠ, ফার্স্ট তো আমরা বরাক কণ্ঠ আইছলাম। জি। আমরা আওয়ার পরে কেমন আইছইন? বেজান আইছইন। আচ্ছা, আইয়া আপনারে তিলাওয়াত করাইছইন? জি। ভিডিও বানাইছইন? জি। কিছু হাদিয়া উদিয়া দিছইন নি আইলে? জি। মোটামুটি দেইন যেইন, না নি? জি। আচ্ছা, এখন আপনারে তো এখন আমরার মনে করেন ভিডিওত প্রায় 5-6 লাখ মানষে দেখিয়া আছইন, আমরা বরাক কণ্ঠর ভিডিওত। জি। 5 লাখর উপরে না? 5 লাখর উপরে দেখিয়া আছইন। তো ই ভিডিওগুনি আমরা বানাইয়া ছাড়মু, জি। এডিট করিয়া। তো ই ভিডিও ওলা তো আরো ওলা 5-6 লাখ মানষে দেখবা। জি। তো ই ভিডিও দেখো তোমার মনে বানাইয়া নিছিলাম, এগু আমরার আশা এটা 10 লাখ ক্রস করবো, আরো বেশি যাইবো আস্তে আস্তে। তো ই ভিডিও যখন নিয়ার বানাইয়া, এগু ওলা মানষে দেখবা। জি। তো যেইন তাইন দেখবা, তান তান উদ্দেশ্যে তুমি কিছু কইবার আছে নি তোমার? মানে কিছু সাহায্য উজ্জ চাও নি তান তান কাছে, টেকা পয়সার দিক দিয়া হোক বা দোয়া দিয়া হোক, কোনো করলে কোনো সাহায্য চাইলে কইতে পারবা বা মোবাইল দি চাইয়া। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আপনারা যারা দেখতরা আমার ভিডিও, সবে দোয়া করবা, আমি আরো বড় হইতে পারি, আলিম হইতে পারি। ওটাও। মাশাআল্লাহ, আমার ব্যক্তিগতভাবে খুব বেশি ভালা লাগছে যে টেকা পয়সার কোনো সাহায্য না চাইয়া ডাইরেক্ট আপনাদের কাছে দোয়া চাইছইন আবিদ সাবে। তো আপনারা সারায় দোয়া করবা। ভালা লাগলো আপনার লগে মাত কথা করিয়া, আপনার লগে মায়া হই গেছে আমরার। শুরুতে তো আমরাও এই ভিডিও বানাইছি। তে সৌদি আরব থাকি দিছইন আপনারে পয়সা পাঠাইয়া, বুঝছইন না নি? 12,621 টেকা। এগুন আইছে সৌদি আরব থাকিয়া। ও, তাইন যেন কয়জনে মিলিয়া দিছইন, ইটা পুরা জানি না, খালি পাঠাইয়া দিছইন বরাক কণ্ঠত, পাঠাইয়া দিয়া কইছইন ওগুন আপনারে পৌঁছাইয়া দিতাম। তো যেইন তাইন পাঠাইয়া দিছইন, নিশ্চয় তাইন তাইন আবার আপনার ই ভিডিওগু দেখবা। জি। বুঝছইন নি? জি। তো তান তানরে সালামগু করিলাম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ঠিক আছে, তান তান লাগি দোয়া করবা আপনে। ইনশাআল্লাহ। কি? জি। আর ও আপনার আমানতগুন আপনে রাখুক। ঠিক আছে? জি। তে আমরা বরাক কণ্ঠর লাগি দোয়া করইন। জি। হ্যাঁ? জি। ঠিক আছে, দোয়া করি আপনার লাগি। আপনার আব্বা আইলে ওগুন দিবা আপনার আব্বা তাইন, হ্যাঁ? জি। কইবা এগুন সৌদি আরব থাকি দিবা। জি। তো এখন শেষমেশ আমরারে আল্লাহ সূরাগু একবার হুনাইলাও। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الله لا إله إلا هو الحي القيوم. الله لا إله إلا هو الحي القيوم. لا تأخذه سنة ولا نوم. له ما في السماوات وما في الأرض. من ذا الذي يشفع عنده إلا بإذنه. يعلم ما بين أيديهم وما خلفهم ولا يحيطون بشيء من علمه إلا بما شاء. وسع كرسيه السماوات والأرض ولا يؤوده حفظهما وهو العلي العظيم. صدق الله العظيم. চকুত দেও। ঠিক আছে, তারে দিল। তে মাথা মাথায় দিলাম আমরারে। ঠিক আছে, ও বেটারে দেও। ইয়ার আল্লাহর আওলা আমরা। দোয়া রাখবা আমরার লগে। আমরা বরাক কণ্ঠর লগে দোয়া করইন নি? জি। নাম জানইন নি আমরার? জি। আমার নাম কিতা? ইফজাল আহমদ। মাশাআল্লাহ। তানর নাম? খয়রুল নাম। আর কারে চিনো? ঠিক আছে, শুক্রিয়া, শুক্রিয়া। আপনে আমরার ভিডিও দেখইন নি? দেখায় তোর বানা। বাহ, বাহ। ঠিক আছে, দোয়া করি আমরার লাগি, হ্যাঁ? সবার লাগি দোয়া করি।